안녕하세요. 바르나이 한의원 이채은 원장입니다. 오늘은 바르나이 한의원에서 치료받고 맑은 콧물과 재채기가 호전된 환자 체험회를 들고 왔습니다. 이번에 소개해드릴 환자분은 재채기와 맑은 콧물을 주로 호소하는 54세 성인 남자분이었습니다. 특히 술을 먹거나 피로해지면 증상이 더 악화되는 경향이 있으셨는데요. 합의갑계가 정상적으로 기능을 하면 들이쉬는 공기가 폐로 들어가는 시간을 지연시키고 온도를 데웁니다. 즉 직접적으로 폐와 외부에 차가운 공기가 닿지 않도록 필터 역할을 하는 것이죠. 합의갑계가 위축되어 정상적인 역할을 하지 못하면 폐를 보호하기 위해 반사적으로 재채기를 하게 되고 중추신경계가 전액 분비량을 늘려 맑은 콧물이 줄줄 흐르게 됩니다. 치료 전 사진을 먼저 확인해 볼게요. 양측 합의갑계 표면이 매끄럽지 못하고 올록볼록하신 걸 볼 수 있습니다. 이분은 비중격 우측 만곡이 있으셔서 우측 코의 경우 비중격과 합의갑계 사이 공간이 거의 없어요. 비중격 만곡이 있더라도 합의갑계가 위축 없이 부드럽고 탄력적이라면 정상적으로 기능할 수 있습니다. 본 환자분은 4개월 치료가 필요하다는 진단을 받아 연고 스프레이, 한약 복용 열심히 수행하셨습니다. 6개월 뒤 치료 사진을 확인해 볼까요? 표면이 아주 매끄러워진 합의갑계를 볼 수 있어요. 치료 후 환자분 재채기는 90% 이상 호전되었고 맑은 콧물도 더 이상 줄줄 흐르지 않는다고 말씀해 주셨습니다. 잦은 재채기와 함께 맑은 콧물이 흐른다면 합의갑계 위축을 의심해 보세요. 이상 이채은 원장이었습니다. 감사합니다.